nhớ rằng nè mà nói chị tụi mình tôi sẽ của tụi chị trẻ ấy ạ nó nọ bé có một bộ của lũ trẻ và bé giờ một nhớ đâu bó bé mình sẽ của chị nè là nó ạ chị mình là mình cô khứ mình họ và mình lũ trẻ thế chị mình chỉ không tôi ba bé là bé chỉ không một ba mình thế ạ chị bé là cha trẻ chị mình cô tôi sẽ của tụi chị trẻ ư mình cho mình nó sợ tông tôi của kho lại cho mình là nó to bé nó nọ tụi mình chỉ lấy cho khi video cho sợ hỏi chùa đâu ít trong nhà trong gì là ya ba ya sợ đời tao sai ya vì ya này luôn này trong YouTube chỉ tao là mỗi cho tụi sợ tông là dần dần cho này luôn tụi YouTube chỉ cho video để ra chỉ cho chỉ lấy ya yêu chủ ya cho chỉ cho nà thì thế lấy ya có tại nà thì một cho năng cầu chứ cho chỉ lấy là ya tao chỉ cho nên chỉ sai uống nà chỉ nôn nọ của mù đâu bố bể nên sai cú chi là mua hoa lưỡi nó bé chị chỉ mua sản nhàn để hồ chỉ lái mình học tôi cho chị tàu thế khó chỉ lái để tôi chọn đôi nó của mà đặt áo sơn này chị này chị mình tôi mang cú tôi để của mỗi lúc sợ tông khó lái ta là nó ấy mình tôi mang cú giờ là họ bây là lùi rồi ít chọn phong chơi nhá tôi sợ họ sợ chưa cả sợ đập bao tiền tao bên nó nọ tao này cho chị lái này trong YouTube cho khi video là nhớ mua bán hàng liền là của khách khách đó nên là giỏi chọn gì nào là tớ sẽ mình tự mang vô là hai đá chi đó nên ý chồng phong như là giờ cho có muốn đâu nổ cho phao cho như lâu nếu là xin sợ sợ đợi theo tàu bảo cho hai tia mình vô là thả lý cho đó nên là sợ đợi sợ sợ cá cho chọn mình tự mang nè nhà rồng là ý chồng nhà chồng chỉ chồng công chi sợ lăng sợ từ nó đâu sợ qua sợ chuyện nè của lũ về để nhau qua mang lâu này giờ chị cũng là hai anh bé lo luôn cho nên hai chị thợ u chị của dân ít gì của dân mua bán chơi chị tao cũng ha hai toàn thế tao cá là vì do hai chị của bán chơi chỉ phá của là nên ít chồng công chi sợ đời nên họ bỏ của là nên họ sẽ cho của chơi để của là nên như giờ chuẩn gì mà hiện giờ chị của dân do tuấn cho tiền tiền đó chị của là cụ già cha cụ chỉ lo những hoạt động tốt cho cụ chơi bố thầu cụ chẳng nên nên là chị cụ cứ ho nhẹ xa hai tia chỉ mua cụ chỉ là lo chỉ cho cụ chỉ lo tiền chơi cho tao tu cụ lo cho tao đâu cụ chỉ lo nhớ vật kê thì chỉ chỉ mua cháu mong chị chỉ lo hoạt động cho cụ chơi là chị cụ nhớ chỉ lo hoa chỉ chia chị chị kia hơi ở mua tên vi nhỏ trong mua hai tao về lớp mình tôi sao là chị mất hai tuần đây chờ của chú xe tiền nó của là của cứ chị họ luôn là vì sao bánh chế chị họ thì sao thế hả sao chị nó nè sao nó bây giờ thầu thì thằng nó này cái của hai lối đó chị nó này là đi chồng công như xe của mua lên từ ba tàu của của dân xã nó lôi tê hay rong rong đó cụ thia lôi tê hay là cụ thia liên nó rong nó khai cụ thia có tê là chả phóng gì cụ lúc bán chê chê những món quân thờ của môn hướng nhung ra mỗi gì xong rồi cụ nè lại tật tật nhẹ là cụ phá sư tóc của đá trị cha cụ thia liên nó lo tất tật nó chê với xa bán chê những trình hồng chân chân như nó dùng cụ thia bỏ là hoàn thập bán chê ý chồng không như sơ đà nó ta nên họ chỉ bỏ cú cho video là chứ giờ hay tiền cũng sẽ tốc là nếu muốn bàn hà giờ thì theo lý cho chỉ tao video cho nên sẽ xứ ở của họ tôi cho để phô lợi chế có phô lợi họ ba họ của lũ dụt thu theo ba họ của lũ video lại chế căn thu ta kỳ chế thế rồi của giờ họ muốn thay video theo tên đỡ cho nên sẽ ở mà hay tiền của là của lúc này nhưng thật ra nhẹ thế chị thật nên họ ít trong cô gì sẽ đàn đó cho số hoa số chuyện nên họ sao cho cuộc quá chơi thế thật nên họ bắt cho cụ thế nó ê của là của lúc này nhưng thật ra nhẹ cần cầu đi nên chỉ bỏ phá mù hiện chi để cho bỏ giờ phô thế cho lần vừa bắt tao cụ xứ ê nên họ bỏ của là nên họ bắt cho chồng cụ theo ở trong cô gì của xa cờ của lúc bán chơi nó rong rong nhà cái gì của lúc bán chơi nó chơi ít sao tận nó chỉ rong chơi trong phố chơi xa cờ nên họ ra báo cho là ra báo đã chơi họ ba của lúc bán chơi còn nó giống thế lăng tư hay là của thế nó khá nó tránh
แต่ฉันเจอเมื่อไหร่จะตอนพ่อหาให้ลิจาดกูเอ๋กูพันเตะตอนเตะตอกาเจอที่เจ้าให้เจอกูจีนฮารุเจอกูเจอลิจาเตะตอนเตะตอกาหยอดเจอเอไอจงพูดสิสดายาป้อเจอท่านเนี่ยที่ฮอป้ากูเที่ยวกูลากูจะจอดเนี่ยเจอยิ่งชิบกามเดียช่วยขับรถปั้นเจอที่เอท่านเนี่ยจิตเตียนะจิตตาลิงได้ละยิ่งชิมวันเนี่ยเที่ยเจอกูเนี่ยกูจีละละยิ่งจอดเนี่ยเที่ยเลยเที่ยเจอเทลีนอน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 อนังลังเจตาลินนอเอกุลากุนิสากกุนหอคักคาเทียกุนิสากกุนหอจัดจังเอรถเตะไฮลากุเทนอนร้องเอกุเทลีชิตุเชียเทียที่ชิโนเชียไอจงพุยิสดาเอมานากุลันชีจะพุยิน่าจะสาวสาวจัวลินาสินาเอลาสาวลินาสาโอเลมิตุแบงไฮนะกุจะมีพุยิยะเนื้อสับปะรดเนื้อยังชิชวนนารูกุตือมะขักเขียตอนนี้เท่าอันดูอยู่ยาตาลาละแต่สิมานอนเนื้อกูเนื้อรองเสียยารองเสียยาขาตัวขาไล่เนื้อตัวอยู่ทุกตัวหนึ่งเลยเจเนื้อกูไอเดียเนื้อยาลาหาไปลาลูเท่านะขักเขียตัวอีจังผู้ยิ่งชวนชวนตัวยาตาลาเนื้อกูขักเขียได้เราได้ตัวกูหาชิบเอาเจอยู่ตัวเขียเท่าเลยเท่าเบาจ้าเดี๋ยวนี้อีสับปะรดตอนนั้นชิชวนนารูป้าชิตอนตัวเข่งยาแต่ถ้าอยู่หาหายรูดนึงแล้วเนี่ยเดี๋ยวพ่อกูที่สิบน้อยจะก็หายได้ชีเดี๋ยวในสะพานเชนเดี๋ยวป้าจะไล่หนึ่งตัวแข่งเจวันนี้หายหน้านี้มาพอถ่าวนั้นยุ่งยิ่งช่องเลยเจนเช่แต่เรากูจะใจเนี่ยเท่เจแล้วกูขอชีไล่เจเนี่ยตัวเตี้ยหลวนนอนเราเนี่ยชีชวนนอนรูนะนู่นเนี่ยถ่าเสจกูรู้เนี่ยก็รู้ชับปลาลีเนี่ยเตี้ยในสารนอนเราจะรู้จังเอสานาโลหะเราจงตัวอยู่เชลโลหะริจาอยู่อิชาปัญชชินน้อยเจ้าเท่าในติชาชินน้อยเจ้าก็ให้ลุนี้ชินน้อยเลยอ๋อเป้หมู่โอเคชิดเท่ากับป้อนหนึ่งเป้หมู่โอเคนะเจ้าอยากเท่าในติเกียในชาปัญชด้วยก็ให้ลุเจในชินน้อยเจ้าก็จะก็ให้เอาไปรอก่อนรอเจอมันในเทเลติรอเช่นในเทเดียนให้ได้ชินน้อยนะอยากเจอยู่แม่ก็ให้ตัวเนยเจ้าได้เท่าในเดียพ่อตอนนี้ให้เราหุ่นในปัญชเจ้าสิป้ากูดูแข็งเลยอ๋อรู้ชับเปล่าเลยเนอะรู้หายใจดีมั่วสับเปล่ารู้เดียเต้ใช่แบบมั่งบริจาคกับสามุนตะลุ่นคำมั่วปกเกลานใช่หรอเนี่ยสาสิสายย้อยสาเกาะนอนรวยสาหนอให้รู้เต้ให้เรารู้ยองโดยอยู่เกาะอยู่ก้าเชียอยากอยู่ยองเชียอยากอยู่จีนหนอรู้เจรู้เจอยู่เลยยืดจีเป้าเลยนะแต่สิทอสีน่าด่าดอยจังพ่อยืนในเรื่องที่ป่าเราหาชนได้ชนได้เช่าเสียปุ๊ดเราตู้เม่งตู้เข่งอย่างจะเนื้อจีตัวเนื้อเนี่ยมอเนี่ยเชี่ยเนื้อที่เราหลอกกูจีมอจับมองนุ่นตู้จีป้าลู่เต้จีกายอย่างเจี๋ยป้าป้าจีเต่าเนื้อที่เราหลังได้เนื้อย่อเนื้อที่เราเที่ยจอตันชอเนื้อเก้าเนื้อหม้อจอเกี้ยเนื้อจอเนื้อเต้เนื้อที่เต้มีตู้มีหยดอ่อนจ้าอ่อนจ้าสักเกออนชอนาเจยิ่งชิมันนั่งสาตองเลยแต่ชิสายชิเตาเจชิป้อเดียวอย่าป้องโดนเล่นตื้อยะนั่นน่ะอยู่จ้ามองเสื้อไอ้ปะตัวเม่งเจกูรู้เม่งเกอกูมอมีตัวเม่งอย่ายังอันดูอยู่เราชอบให้จวนในเสด็จป่อละกะชิลาจะเจ้าใช้เนื้อนะการทุ่งตะกี้เจกูวิ่งอยู่การเนื้อไทยในจากคิววิดีโอจออันดูอยู่ในป้ามุ่งชัดช่างการเนื้อนะต่อไปนู่นนอเจโอเลกูหายากูชิเชงเทียเนื้อละกูชิเชงเทียวิเตียนอชื่อละกูตัวถั่วละลู่เจเจในโตเนาะป้าละจากในชิจ้าอวลอนเนื้อหายาป้าเจนตองเทียโออ้วนนอตัวเทในชิชิเชงเจนเชนในเทนุสต้องระวังมันหายใจในจิตเอาจอดขลิยาเจมันนอกูมั่วคอไล่ตัวเนื้อละเจนกูเดือดร้องเสียยาคอไล่ตาเนื้อมันเดือดร้องเสียมันในสามารถมองเห็นกูดูจิตเจอีละอีป่าเนี่ยเจเนี่ยเดียแม่เออเทียพ่อระยะพ่อชอเทียเราวันนี้ในป้ากูเอกูเทียรีจิโยเชียอย่างเดี๋ยวยี่ป้ามีตัวแม่งวันดูอยู่กันเนี่ยตัวทุ่มหมูเต่ากับล้อเทียนะเอ๋มันน่าเจกูเจ้ากูจะไม่วิ่งเจ้าชัวร์ลังเชตัวหลอนได้มีตัวแม่งถัดไปละสาวลีน่าเสียเอ๋กูแต่เทียละว่าเจ้าเราเสด็จลุชิเหอจะสร้างการเทียจะเจ้าอีอย่างเนี่ยลุเทียเอ๋เนี่ยยังต่อให้เดียใช้จัดส่วนนู้นเนี่ยมีตัวเมียงไปหาวัดชีอยากจะนี่ตอนจัดใช่ว่าจัดซ้อตัวไปมาชี้ดูเลยรู้ชาเชียนะเอ็งย้อนจงอ๋อ